అన్నా ఎవరు? ఫ్రిడ్జ్ రిపేర్ గా పిలిచారు కదన్నా. సరే ఫ్రిడ్జ్ అక్కడ ఉంది, వెళ్ళి చెక్ చేయి. సరే అన్నా, ఫ్రిడ్జ్ సర్వీస్ చేయాలి, 1000 రూపాయలు అవుతుంది. ఏంటి 1000 రూపాయలు అవుతుందా? అన్నా ఎవరు? ఫ్రిడ్జ్ రిపేర్ ఉందని ఫోన్ చేసిండ్రు కదా. సరే ఫ్రిడ్జ్ ఇక్కడ ఉంది, చెక్ చేయి. అన్నా అంతా చెక్ చేశాను, ఫ్రిడ్జ్ సర్వీస్ చేయాలా, 500 అవుతుందన్నా. సరే నువ్వు ఇంటికి వెళ్ళు, నేను కాల్ చేస్తాను. సరేనా? చూసావా, వాడు 500కే రిపేర్ చేసి ఇస్తానన్నాడు, నువ్వు చూస్తే 1000 రూపాయలు అడుగుతున్నావు. అన్నా కావాలంటే 200 తక్కువ ఇవ్వండి అన్నా. లేదు, నేను ఇచ్చేదే 500. చేస్తే చేయి, లేకపోతే లేదు. లేదంటే నేను వాడికే ఫోన్ చేసి పిలుస్తాను. సరే అన్నా, 500కే చేసిస్తాను. అన్నా రిపేర్ అంతా అయిపోయింది, డబ్బులు ఇస్తే వెళ్తా అన్నా. తమ్ముడు 500 అంటే ఇచ్చి పంపేప వీడికి. సరే అన్నా. ఇదేంటో అయితే అరే నీ అబ్బా